次同我一齊收兵。澳門嘅夏天唔整翻碗糖水點搞得掂啊？今次中式、台式、西式一次過衝！先帶大家嚟呢間火鍋店，冇錯，火滾嘅真實身份係一間台式火鍋店，副業先係賣甜品。呢度嘅甜品因為正宗台味而一炮而紅，大家試下有幾正宗。睇下嗰碗黃豆粉嘅麻薯幾煙韌，口感超正啊！觀音冰茶香好濃郁啊，啲雪花冰都夠綿密，入口即溶。呢度嘅芋圓係必食招牌啊，size XL， 仲加埋粒粒芋頭喺入面，有咬口同埋濃郁嘅芋頭味。食糖水識叫一定要叫到成碗粥咁啊！呢份總會有齊紅豆、寒天、流心餡芋圓同埋地瓜丸，個底仲有仙草冰沙添。仙草冰沙好濃味啊，甘得嚟又唔怕苦，芋圓都好煙韌啊！最後再整翻杯夏日一物冬瓜檸檬，酸酸甜甜。中國人最講究養生，中式甜品我都有貨。嚟到鹽味館，有好多古早中式糖水、杏仁茶、馬蹄沙同涼粉，凍熱都有。聽講白果杏仁茶可以潤肺㗎。積羅蘭不杏煮到好香濃啊，白果都夠晒軟糯糯，個組合真係超養生嘅。呢碗龍眼雪耳馬蹄沙係用新鮮嘅馬蹄配埋龍眼同雪耳整嘅，超級無敵下火滋潤組合。仲食到馬蹄爽脆嘅口感，配埋龍眼帶埋啲天然嘅甜味入去，正啊！雪糕涼粉呢個邪惡組合加埋椰汁香，正確嘅食法要學我。港澳地道糖水點少得楊枝甘露？今日同大家打卡楊枝甘露。楊枝甘露係澳門老字號，尤其芒椰女甜品係佢哋最拿手嘅糖水。招牌至尊楊枝甘露係用芒果椰汁做底，上面仲有柚子、芒果同埋西米，最後仲加埋自家製嘅芒果雪糕。口感好豐富啊！入面仲有啲脆豬豬喺度，哇，好有咬口。仲有多芒撈河都好滑嘟嘟。呢個就係薯薯家庭啦，一家人最緊要齊齊整整。薯薯家庭一家人有芋圓、小丸子、椰汁河粉、紅豆同豬豬。仲有呢款蜂蜜迷你吐司伴雪糕，烤過嘅吐司外脆內軟，配埋凍冰冰嘅雪糕，成日冰火兩重天啊！夏天有咩疏乎得過飲住太奶食涼粉？泳池、音浪無限暢飲，澳門16號索菲特酒店夏日池畔派對隆重登場，歐式戶外泳池變成夢幻派對盛宴，無限量美食及酒水供應，仲有現場 DJ 表演，燃點夏日激情。依家有早鳥優惠，快啲約埋班 friend 一齊嚟16號超下啦！經典粵味玩新花樣，樂軒華零點菜單驚豔亮相，有啖啖鮮客家鹽焗手撕雞，軟綿順滑嘅荔灣艇仔粥，用時令食材呈現經典粵菜，10幾款手工點心重磅回歸，一於約埋親友嚟試下啦！